Nityanandam，歡迎大家收看活用薄伽梵歌。今次嘅主題係通往梵天涅槃之路。請大家雙手合十放喺心前，以梵文誦唱 Sadguru Vandanam 開始。Sadguru Vandanam Nityanandam Paramasukhadam Kevalam Jnanamurtim Dvandvatitam Gagana Sadrisham Tattvamasyadilaksham Ekam Nityam Vimalamachalam Sarvadhi Sakshi Bhutam Bhavatitam Trigunarahitam Sadgurum Tam Namami。請大家放鬆，慢慢張開眼睛。我哋一齊誦唱連接聖灰斯拿以及連接薄伽梵歌神聖知識嘅梵語。ॐ वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। ॐ पार्थाय प्रतिबोधितां भगवता नारायणे न स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैता मृतवर्षिणीं भगवतीं अष्टादशाध्यायिनीं अम्ब त्वाम् अनुसन्दधामि भगवद्गीते भवद्वेषिणीम्。我哋一齊去聆聽今日讀到嘅經典內容，嚟自薄伽梵歌第5章第22至29節。अथ पञ्चमोऽध्यायः सन्न्यासयोगः। ये हि संस्पर्शजा भोगा दुःखयोनय एव ते आद्यन्तवन्त कौन्तेय न तेषु रमते बुधः शक्नोति हैव यः सोढुम् ताच्छरीरविमोक्षणात् कामक्रोधोद्भवम् वेगम् अयुक्तः सुखी नरः योऽन्तः सुखोऽन्तराराम तथान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणम् ब्रह्मभूतोऽधिगच्छति। लभन्ते ब्रह्मनिर्वाणम् ऋषयः क्षीणकल्मषाः छिन्नद्वैधायतात्मान सर्वभूतहिते रताः। कामक्रोधवियुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणम् वर्तते विदितात्मनाम्। स्पर्शान् कृत्वा बहिर्बाह्याम् चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियमनो बुद्धि मुनिर्मोक्षपरायणा विगतेच्छावयक्रोधो यः सदा मुक्त एव सः। भोक्तारं यज्ञतपसा सर्वलोकमहेश्वरम् सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति। इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे
श्रीकृष्णार्जुनसंवादे सन्न्यासयोगो नाम पञ्चमोऽध्यायः।會用薄伽梵歌嘅內容，主要係同大家分享薄伽梵歌嘅真理，並且從上師嘅解說入邊得到啟發，將字面上面嘅真理實踐喺日常生活之中。我哋會定期更新影片，如果你對於呢個系列有興趣，就請你而家訂閱呢一個頻道，同埋同你身邊嘅屋企人、朋友分享呢一條影片。而家我哋正式開始深入閱讀內容啦。灰師那今日俾咗我哋一個意義深遠嘅承諾，唔係循序漸進嘅改進，亦都唔係更加努力，更加唔係或者有一日。佢話 Brahma Nirvana 梵天涅槃，永恆嘅解脫，並唔係你所獲得嘅，佢早就圍繞住你，四方八面，無處不在，就喺而家。梵語 Abhitaha 意思係四方八面，無所不在，完全存在。解脫唔係你到達嘅目的地，而係你已經身處嘅空間。但係慾望同埋憤怒就好似鏡上面嘅灰塵一樣，蒙蔽咗你嘅雙眼。當掃走咗啲塵埃，你並唔係得到咗解脫，而係認清楚原本就存在喺呢一度嘅事物。有一個條件的確係存在嘅，呢一個條件並唔係在於做得更多，而係換一個角度去睇問題。灰師那一開頭就揭示咗一個顛覆我哋現代觀念嘅真理：智者絕對唔會沉溺喺感官享樂，因為感官享樂係痛苦之源，而且終有盡頭。聰明嘅人唔會沉迷喺享樂，唔係因為享樂係罪惡嘅，而係因為追求只會帶嚟痛苦嘅嘢係愚蠢嘅。任何外在快樂都有開始，而每一個開始都注定有結束。雪糕食完，關係變咗，成就感消退咗，而剩低嘅又係乜嘢呢？係對更多快樂嘅渴望。灰師那講呢一種循環係苦難，唔係因為享樂唔好，而係因為依賴享樂就係奴役。然後佢指出咗方向，喺離開呢一個身體之前，如果一個人能夠忍耐物質感官嘅衝動，並且控制慾望同埋憤怒嘅力量，咁樣佢就能夠安然度過呢一生，獲得幸福。關鍵嘅字在於忍耐，唔係壓抑，唔係摧毀，亦都唔係因為咁而感到內疚，只係忍耐。意思即係覺察到呢一種衝動，而唔付諸行動。當你能夠忍耐呢一種衝動嘅時候，衝動嘅能量就會轉化為意識，未表達嘅慾望會變成覺知，未表達嘅憤怒會變成慈悲。灰師那話，當你能夠做到呢一點嘅時候，你會喺呢個世界感覺到快樂，唔係喺死咗之後，亦都唔係喺未來嘅天堂，就係呢一刻喺呢一個身體入邊。跟住重頭戲嚟啦，請大家仔細聆聽灰師那講：內心快樂，內心活躍，
內心光明嘅人，無疑係瑜伽行者，喺至高無上嘅境界入邊獲得解脫，證悟自我，最終會獲得至高無上嘅境界。呢三個梵文嘅詞彙，蘊含咗解脫嘅全部奧秘。內心嘅快樂 अन्तः सुखः 並唔係因為外在嘅事物而快樂，而係源自於本性。內心嘅活躍 अन्तः आरामः 喺內心深處揾到平靜、活力同埋生機，無需要外在嘅娛樂。內心光明 अन्तः ज्योतिः 你嘅意識就係光，你唔需要外在嘅認可就能夠睇到自己。灰斯拿並唔喺度講要從內心獲得快樂，佢係講內心真正快樂嘅人，嗰個人就係瑜伽行者，就係解脫者，就係證悟自我嘅人。呢一個並唔係未來嘅成就，而係當下嘅認可。灰斯拿繼續講，嗰啲罪業已經被消除，因為疑慮而生嘅二元對立已經被驅散，心念專注於內在，為咗他人福祉而努力嘅人，將會獲得永恆嘅解脫。呢度講嘅罪係指因為唔圓滿而產生嘅行為。當你同過去圓滿咗之後，罪無需要洗淨，佢會自然咁消散，就好似晨霧喺陽光之下消融一樣。懷疑源於二元嘅對立，好同壞，成功同失敗，有價值與冇價值。一切嘅懷疑源自於呢一啲二元對立。當你安住於內在嘅喜悅，呢一啲二元對立就會消融，唔再有正確選擇同錯誤選擇之分，只有圓滿之後自然而然產生嘅事物。喺呢度我哋留意返，所謂為其他人福祉而努力，意思係當你自身圓滿嘅時候，你嘅存在本身就係一種恩賜，你唔需要刻意去幫助任何人，你嘅圓滿會散發光芒，而呢一種光芒就係你能夠俾到任何生命最大嘅福祉。喺5章26節咁樣講，嗰啲擺脫咗貪慾同埋憤怒，心境平和，認識咗真我嘅人，對佢哋嚟講，梵天涅槃無處不在，完全存在。呢一個字 अभितः 意思係四方八面圍繞住，已經存在。灰斯拿並唔係講，如果你努力，總有一日咧你可以解脫嘅。佢係話解脫早已經存在，佢完全包圍住你，就喺呢一刻。但係慾望同埋憤怒蒙蔽咗你雙眼，當佢哋消散嘅時候，你並唔會得到任何嘅嘢，你只係意識到佢一直都喺嗰度，就好似一個人眯埋咗眼，忘記咗陽光照耀一樣。唔使奮鬥，唔需要攀登，亦都冇可能會有一日。梵天涅槃並唔係終點，而係你腳下面嘅土地。
而家灰師那俾咗一個具體嘅修行方法，實際嘅實踐。佢話屏蔽所有外在感官對象，將目光集中喺眉心，暫停呼吸，控制心智、感官同埋智慧，追求解脫嘅超驗者就能夠擺脫慾望、恐懼同埋憤怒。呢一個並唔係深奧嘅神秘主義，而係實用嘅神經系統科學。屏蔽外在嘅對象，即係話將注意力從感官干擾中抽離，將目光集中喺眉心，意思係將意識集中喺第三眼，即係覺知嘅所在。暫停呼吸，意思係連結身心，呼吸停止，心智亦都會跟住停止。結果係點？擺脫慾望、恐懼同埋憤怒，三樣嘢都係咁。因為呢三樣嘢本質上就係同一種能量嘅唔同表現。慾望係想擁有，恐懼係想逃避，憤怒係想控制。當你超越慾望本身嘅時候，呢三樣嘢就會消融。灰師那以至高無上嘅啟示作結：認識我嘅人，即係認識到我係一切犧牲同埋苦行嘅目的。認識我係萬界之主，認識我係一切眾生嘅恩主，咁就能夠獲得內心嘅平靜。一切，每一份嘅犧牲，每一次嘅苦行，每一項嘅修行，都只有一個目的，就係認識灰師那。至高意識，認識灰師那就係萬物之主，認識灰師那係一切眾生嘅恩主。當你明白到呢一點，你就能夠獲得內心嘅平靜，並唔係短暫嘅平靜，而係超越一切理解嘅寂靜。Shanti，呢個就係你本性嘅平靜。而家等我哋一齊嚟睇下《Bhagavad Gita Decoded》入邊更深入嘅講解。灰師那話：當我哋完全向內調頻嘅時候，我哋就唔會再執着於外在發生嘅事，我哋會同一切同存在合一，並且已經超越所有嘅業力。我哋就會處於梵天涅槃終極嘅解脫，同存在合一。但係關鍵在於大多數人忽略咗一點，呢一個並唔係逃離塵世，而係對世界嘅責任。當我哋對其他人產生真誠嘅愛，我哋就會感覺到對每一個人都有責任，並且會承擔更多責任。有咗責任感，我哋就能夠運用感覺嘅力量。白鴿灣喺呢度提醒，責任感只會喺圓滿之後先會發生喺你嘅身上。只要你心入邊仲有未圓滿、責備、內疚、受害者嘅心態，你就冇辦法承擔責任。因為責任感意思係，無論係內在定係外在發生嘅事情，你都係個源頭。喺呢度，白鴿灣話俾你知點解你需要負責任。無論喺你內在定係周圍發生乜嘢事，你就係個源頭。
呢個就係點解你需要承擔責任嘅原因。呢個唔係責備，而係力量。如果你係個源頭，你就能夠改變佢。活出責任感呢一個原則，然後你就會明白，你所有嘅決定都係嚟自呢一個體驗。我就係個源頭。只有當我哋超越心智嘅唔圓滿，超越二元性，我哋先至會見到整個存在絕對嘅一體性同埋同步性，並且活出非二元。呢個就係同神性能量連接嘅科學。呢個就係由神性意識所驅動嘅。呢個就係透過永恆意識活出你所有嘅可能性。以下有幾條問題，幫助大家深化今日嘅內容。一，我仍然相信邊一啲外在嘅快樂能夠俾我感覺到圓滿。二，今日我能唔能夠忍耐一種衝動，只係覺察佢，而唔付諸於行動。三，如果我真係明白我係我人生入邊一切嘅源頭，咁會發生乜嘢改變？四，我仲有邊幾方面責怪其他人，而唔係承擔責任？五，我會唔會準備好輕鬆咁獲得解脫，定係仍然苦苦咁掙扎？大家可以安靜落嚟，思考呢幾條問題，俾呢幾條問題喺你內心入邊醞釀，唔使急住回答呢一啲問題。俾答案從你內心深處自然咁流露出嚟。頭先嘅內容為你嘅靈性成長埋下咗種子，而種子需要泥土、水分同埋陽光先能夠發芽生長。逢星期五新加坡時間夜晚9點半至10點，我哋會喺 Zoom 進行30分鐘嘅圓滿環節，俾我哋能夠從理解真理走向活用真理。嚟緊星期五7月24日，我哋圓滿嘅主題係我係源頭，責任感嘅圓滿。新朋友可以掃描二維碼登記，你將會透過 WhatsApp 收到 Zoom 連結同埋相關嘅詳情，到時見。喺影片完結之前，我哋一齊嚟誦唱 Om Purnamaya Mantra， 將圓滿帶返去我哋嘅生活入邊。Purnamantra Om Purnamada Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnameva Vashishyate Om Shanti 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 Hari Om Tat Sat Sarvam Bhagavat Shri Nityananda Paramashiva Padukarpanamastu Om Nityanandam